మెయిన్‌ల కింద దింపు. కింద ఆడదాం. మెయిన్ కింద దింపాలా? మెయిన్ కింద దింపు. నీట్‌గా దొరుకుతారు బాగా. ప్లేన్ మనదే అంటే మ్యాచ్ మనదే కావాలి. ఏం కాదు సరే. సీరియస్ డైరెక్ట్. నిన్న వరుస 3-4 మ్యాచ్లు డిన్నర్లు పడ్డాయి తెలుసా మాకు రాత్రి. నైట్ మాకు కూడా పడ్డాయిరా. లాస్ట్ మ్యాచ్ కూడా డిన్నర్ పడింది మాకు. 10 కిల్లులు హుహు. లైన్‌గా. 10, 14, 13 అనుకుంటున్నా వరుస. మస్తు మేమేంటి వచ్చినాయి నిన్న రాత్రి. నిన్న హ్యాట్రిక్ డిన్నర్లు కొట్టినాం. కింద I need a weapon. వేరే రే పైన గిట్ సైడ్ Watch ఉన్నారా? out. Watch out. Watch out. Awesome. Awesome. అమ్మ 2 కిలోలు Thanks. వచ్చినారా నాకు ఇద్దరే చంపిన నాకే ఒక్కడే స్ప్రేలా. అరే ఏకేముందా రా వాళ్ళ దగ్గర? చూస్తానండి. జేకే లేదు మన కాడ. 4x కావాలి ఎవరికన్నా? నో అది I got supplies. నాకు ఏకేం ఉంటే చెప్పుర్రి. ఏమన్నాడు రా? ఉన్నాడా ముంగడ? Watch out. గీడు ఉన్నారా? అస్సన్నా అమ్మతో నేను వచ్చినప్పు. ఏమన్నాడు? ఏడున్నాడు? కిందోడు లేడు. Awesome. Thanks. Watch out. Awesome. Awesome. Thanks. ఏకే లేదా? తీసుకో. ఇగో ఇంట్లో ఉన్నదిరా. అయిపోయి ఒక్కొక్కరిని సావు కొడతా. I got supplies. ఇది ఆడి తిని మళ్ళీ ఆడుతుంది. దారా 3 కిలోలే వచ్చినాయి. I got supplies. ఇగో M4 రే. I got supplies. మెయిన్లో దిగిండు. కింద ఆడుతాడు వాడు మెయిన్లా. అవుట్ కదా? అవుతాడు. పోతాను మళ్ళీ. అయిపోయింది వాడిని చంపేసిన. డైరెక్ట్కి వెళ్ళాడా? వాడి ఇచ్చేసిండు, గివ్ అప్ ఇచ్చిండు. M249 ఉందిరా. I need a mag. AK ఉన్నాయేమో డ్రాప్ చేసిన. M249 పకడతామే. Marked a location. Touch my neck. వెళ్దాం Marked a పార్రా. location. ఎవరు లేడు ఇక్కడ. పదా. నాకు లాంగ్ రేంజ్ గన్ ఉంటే పట్టుకున్నా. స్టార్ దొరికింది. లెవెల్ 3 హెల్మెట్ కావాలా? ఇది నా కాడ. I got supplies. పింగ్ రావట్లా.
రియల్ Awesome. అనుకున్నా. ఎంతమంది ఉన్నారు నీ దగ్గర? ఒక్కడే ఉన్నాడు. ముంగట ఉన్నారు అనుకుంటా. అదే అది నాకు నేను గుర్తుగా పడ్డట్టు రే పైన కూడా ఉన్నారా? Watch out. ఎట్లే నాగ్రా రే రన్నింగ్ లా. రే పాపం వాడు తిట్టుకుంటాడు కావచ్చురా. ఒకటి దిగిండి ఆగిడ. పన్నెడు తెంగిన ఘాటు మొత్తం స్ప్రే ఏడి అవుటా అయిపోయింది. కింద పంపిన కొండ పైన ఉంది. కాదు, ఇది వాడు తిట్టుకుంటాడు కావచ్చు రన్నింగ్ లో కొట్టిన పారాషూట్ లా. ఒకటి దిగిండు ఈడ ఏడా ఇందాకనే నా గనుడు ఆడికెళ్ళి. వాళ్ళే కొండ వాళ్ళే. 6x కావాలా? I got supplies. నాకు పారా నువ్వు పంపా, కిలో లేవు. 6 తీసుకున్నావా రాకిల్ మళ్ళా? పెట్టిన చూడు ఒకటి ఆడ. ఇక 8 enemies ఉన్నారా? Watch out. ఏడా 4th నెంబర్ అంకాడు ఉన్నారు. ఏడున్నారు? గిటే ఫైరింగ్ వచ్చింది. నాకు తెలిసి రీకల్కి వెళ్ళి ఉంటారు కావచ్చు. ఫోర్ నెంబర్ అడుగు పంపా. ఇద్దాయిగా. Awesome. Awesome. Thanks. క్లియర్ నీకడ గ్రోన్ హౌస్ లో ఎవరు లేడుగా. Help. Marked a location. Marked a location. Please recall me. Got it. ఇంకొన్నది నాకు రాకిల్. I'm recalling a teammate. Thanks. Awesome. Thanks. అఖిల్ ఉన్నాడు రారా. ఆగాగు, నా ముందే ఒకడు. Help. Watch out. అరే గోగో ఇట్లా నీకలు ఆనే ఉన్నాడు. నీకన్నా Awesome. Thanks. శ్రీకాలు ఇంకా సైడ్ నాకు It is showtime. వాడినైతే వాడిని వెంటాడు చంపినారా. అరే ఒక్క నిమిషం నాకు కవర్ ఇవ్వండి. 4 రాకిల్. నీది కదరా ఇది. నాకు కవర్ ఇవ్వండి ఒక్క నిమిషం. I'm recalling a teammate. ఒక్క నిమిషం వస్తాను మరి. నాకు కాల్ వస్తాను. Thanks. నువ్వు కవర్లు ఉండు,
ఆడండి వస్తాను. ముగ్గురే ఉన్నారు. కవర్ ఉన్నా బాటుగా రాకుండా చూసుకోరు. మనిషి ఆమె ఎవడాడు? వాడిని చూస్తారా? వాడు పోతాడు చూడే, వాడు ఏమాడా Help! బుగ్గాడు డి సైకో ఎటు పోయిండు ఇప్పుడు? వచ్చిన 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 ఎక్కడ ఉన్నారు వాడు? అయ్యో గిట్రా తొందర. నీ ముంగడున్నాడు సైకో బాయ్. అరే నాకేమో అయింది. Marked a location. ఏమైంది? వాడు వచ్చే వరకు చూసుకుంటావా రాత్రి? ఇంత మంచిగా వస్తున్నాడు మన ఎక్కువైనట్టున్నారా? స్టోన్ కార్డ్ ఉన్నారు రా ముందట. Watch out! డిన్నర్ లవ్లీ డిన్నర్. Victory belongs to us. ఇక Victory నేను లంచ్ belongs చేసేస్తా to మరి. us. డిన్నర్ అయింది కదా. అరే హర్ష తినేసొస్తా, ఛార్జింగ్ పెట్టుకో. సైకో బాయ్ నువ్వు కూడా మళ్ళా హాఫ్ అన్ అవర్లో వచ్చేయి.